이번에 아기가 감기 걸리면서 얘도 고생했지만 저도 진짜 많이 힘들었거든요. 근데 그래도 이거 덕분에 비교적 빨리 끝냈어요. 아기 아플 거 대비해서 집에 꼭 소장해두세요. 첫 번째는 가정용 네뷸라이저. 아기 감기가 위험한 건 바로 기관지를 좁게 해서 호흡기에 문제가 될 수 있어서인데요. 이건 약을 미세한 입자로 만들어서 호흡기에 직접 전달하는 거라 기관지 확장이나 가래 삭히는 데 효과적이라고 해요. 그래서 저희도 병원에서 처방받은 약을 넣어서 아침 저녁 틀어줬는데 덕분에 기침이 눈에 띄게 줄어들었어요. 두 번째는 노시프 콧물 흡입기. 이거 워낙 유명하죠. 수동 콧물 흡입기의 경우에는 엄마 아빠가 직접 빨아들이는 방식이라 사용하다 오히려 감기 옮을 수가 있대요. 무엇보다 콧물을 진짜 잘 빨아줘요. 그래서 이거 하고 나면 숨 쉬는 게 한결 편해집니다. 흠이라면 가격이 좀